వదలేక నేను నన్ను మర్చిపోయా. నువ్వని చెప్పిన రోజు నేను నన్ను క్షమించలేకపోయా. శివ, నా మాట కాదు అది, నా భయం మాత్రమే. నువ్వు దూరం అయ్యాక నా ప్రాణం అడుగుతుంది నిన్నే ఎప్పుడైనా. బస్లో మొదలైన చిన్న పరిచయం నా జీవితంలో పెద్ద జ్ఞాపకమైంది. నువ్వు చూసిన ఫస్ట్ ఇప్పటికీ మర్చిపోలే. ఆ రోజున నేను తెలుసుకోలే నువ్వు నా ఫ్యూచర్. ఒక సంవత్సరం తరువాత నువ్వు మళ్ళీ వచ్చినప్పుడు నా కళ్ళలో ప్రేమ ఉంది, కాని మాటల్లో కోపం ఉంది. ఎందుకంటే తెలుసా, నా ఇంట్లో ఒప్పుకోరు అనే భయం. నిన్ను కాదు శివ, ప్రపంచాన్ని భయపడ నేను. ప్రశ్న నచ్చానా అని నన్ను చచ్చిపెట్టింది. నేను నో అని చెప్పిన క్షణం నా హాస్టల్లో ఎస్ అని అరిచేది. కానీ నేను వినిపించలేదు. నువ్వు బాధపడకూడదని అబద్ధం చెప్పా. నా లైఫ్లో వేరే వాడు ఉన్నాడు అని నిన్ను దూరం చేశా. కానీ నిన్ను దూరం చేసినది నేను కాదు శివ. నా భయం, నా పరిస్థితులు, నా బలహీనత. ప్రతిరోజు నిన్నే వెతికింది. ఒక చిన్న ఫోటో చూసిన కన్నీళ్ళు అడుగుతున్నాయి. ఒక సగంతల్ కాల్తో మళ్ళీ మన కథలో వెలుగు వచ్చింది. ఆ కాల కాదు శివ, అది నా ప్రాణం మళ్ళీ నిన్నే పిలిచింది. ఇప్పుడు చెప్తున్న నిజం వినవా, నేను అప్పుడు నిన్నే ప్రేమించా, ఇప్పుడు నిన్నే ప్రేమిస్తున్నా. తేడా ఏంటంటే అప్పుడు భయం ఎక్కువ, ఇప్పుడు ప్రేమ ఎక్కువ. శివ, నువ్వు లేకుండా నేను లేను. ఏదైనా జరిగినా సరే నిన్ను వదలను ఎప్పటికీ.